대마 씨앗 장작 소금. 자, 언박싱을 한번 해보겠습니다. 되게 고급스럽게 돼 있죠. 자, 포장은 이렇게 돼 있어요. 행복하고 건강한 삶을 위한 시작 웰리스. 자, 어느 때나 아침, 낮이나 밤이나 다 상관없네요. 0.5g에서 1g 정도를 120ml 이상 물에 희석해서 차처럼 마시면 되겠네요. 피트니스나 운동, 여행 갈 때, 등산, 골프 운동 후 수분 보충 필요할 때, 음식 조리에도 사용해도 된다고 합니다. 되게 이쁘게 포장이 깔끔하게 되어 있습니다. 이렇게 해서 3개가 되어 있습니다. 일단 하나를 한번 뜯어볼게요. 이게 팩처럼 돼 있다고 했으니까 한 팩씩, 한 포씩 이렇게 하면 될 것 같아요. 한 상자에 20스틱, 20호가 들어있네요. 이렇게 들어있습니다. 이렇게 되어 있네요. 깔끔하게 절취선도 있고 쉬울 것 같아요. 제가 지금 이렇게 따뜻한 물을 좀 준비했어요. 그리고 얘를 처음에는 이렇게 따서 넣으면 될 것 같습니다. 이런 식으로 가루를 좀 한번 볼까요? 이런 식으로 되어 있네요. 맛을 한번 볼게요. 약간 뭐라고 해야 되지? 대마 씨앗이니까 아무래도 이제 찻잎 그런 맛이 조금 나요. 그래서 그거하고 섞여서 되게 부드러운 그런 맛이 나고요. 짠맛은 막 세진 않아요. 되게 고소한 짠맛, 그리고 좀 부드러운 짠맛, 근데 많이 짜진 않은 것 같아요. 그리고 이제 이렇게 대마 씨앗이 이렇게 보이고 있네요. 그리고 좀 신기한 게 이게 대마라는 말이 식약처에서 이게 금지잖아요, 금지. 근데 이제 물어봤더니 이게 식약처에서 마지막으로 대마라는 글자가 들어가는 제품 등록이 마지막으로 등록된 것이 이 대마 씨앗 장작 소금이라고 하더라고요. 발음이 되게 힘들어요. 대마 씨앗 장작 소금. 아마 이제 전통 장작 가마로 1000도씨 이상, 1200도 이렇게 만드는 데다 해서 구운 소금이라고 특별히 특허받은 가마에서 만든 거 전통 방식으로 만들었다고 하더라고요. 굉장히 건강에 좋은 그런 제품의 유일입니다. 제품으로 특허를 받은 전통 장작 가마에서 장인의 기술력으로 만들었다고 하는데, 얘가 장점이 일반 천일염을 이제 우리가 구운 소금 또는 죽염 이런 거 많이 만든다고 하잖아요. 근데 이제 이게 어떤 특허냐면은 이제 전통 가마에서 5대 광물질을 혼합해서 만든 특수한 그런 도자기 소금을 넣고 숙성을 시키면 이 5대 광물질, 걔네들이 그 소금에 있는 안 좋은 성분들을 다 빼낸답니다. 그리고 좋은 성분만 남고, 그다음에 거기서 구워서 우리가 약소금이라고 하죠. 구운 소금, 그게 만들어지고, 거기에다가 이렇게 안동 대마 씨앗을 넣고 그 신한 천일염에다가 만들어서 대마 씨앗 소금을 만들었다고 보면 됩니다. 이 대마는 정말 대단한 게 미국 타임지에서도 세계 6대 슈퍼푸드로 선정됐다고 하네요. 그래서 지금 굉장히 그 천연 영양제로 이제 2016년부터 우리나라 식약처에도 등록된 안전식품이라고 합니다. 여기 보면 대단한 게 단백질이 두부의 3.9배, 불포화 지방산이 고등어의 11배, 섬유질이 사과의 1.6배, 섬유질도 있어요. 비타민 및 미네랄, 비타민 E, 마그네슘, 인, 철분, 칼슘, 아연, 비타민 B, 엽산 등등 좋은 건 다 들어가 있네요. 그래서 평소에 그냥 아침 저녁으로 이렇게 녹여서 섭취하고, 여행 갈 때 물 대신 드시고, 또 운동, 수분 보충할 때 다 좋다고 합니다. 대마 씨앗 효능을 보면은 이제 제일 큰 것만 볼게요. 치매 등 뇌혈관 질환 예방이고,
항산화 항염 효능이 있고 혈관 건강 되게 좋죠. 근데 저는 지금 딱 보이는 게 이거예요. 체중 감량 효능. 진짜 괜찮은 것 같아요. 장어보다 4배, 연어 15배. 대단한 것 같습니다. 그리고 닭가슴살보다도 2배나 더 들어있다고 하네요. 정말 좋은 것 같아요. 그래서 이거를 장복하면 훨씬 건강에 도움이 될 것 같습니다. 네, 여러분들도 이 대마 씨앗 장작 소금으로 건강한 생활 하시고, 이 대표님한테 들은 얘기인데 마지막으로 이 대마 씨앗 소금이 좋은 게 그거래요. 이 삼투압 작용으로 인해서 우리가 그냥 수분 보충한다고 미네랄 워터, 뭐 이온 워터, 그다음에 뭐 그런 거 먹는 것보다 이렇게 약간 소금기가 있는 걸 먹어서 삼투압 방식으로 밀어내는 방식으로 해야 정말 수분도 섭취가 됐을 때 수분이 몸에 흡수시키는 게 굉장히 좋아지고, 그리고 또 좋은 성분이 들어왔을 때 그 삼투압 방식으로 인해 가지고 밀어내면서 수분이 흡수되면서 몸속에 진짜 정확한 수분 흡수율을 몸 전체에 전달할 수 있다고 그렇게 의학적으로 이제 설명을 해주시더라고요. 어쨌든 이렇게 해서 저도 한번 장복을 해 보도록 하겠습니다. 점심 저녁 이렇게 시간 날 때마다 이렇게 한번 타서 한번 먹어보도록 하겠습니다.